నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. బుధవారం రోజు మహాగణపతి యొక్క మూలమంత్రాన్ని పఠిద్దాం. ఈ మహాగణపతి యొక్క మూలమంత్రం లక్ష్మీ సహిత మహాగణపతి మూలమంత్రం. ఈ మంత్రాన్ని ఎవరైతే ప్రతిరోజు పఠిస్తారో వారికి అఖండ ఐశ్వర్యంతో పాటు సమస్త కార్యాల్లో విజయం లభిస్తుంది. కనుక ఈ మంత్రాన్ని భక్తి శ్రద్ధలతో పఠించి మహాగణపతి కరుణాకటాక్షాలకు పాత్రులవండి. మంత్రం హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ హుం. హ్రీం శ్రీం క్లీం నమో భగవతే గజాననాయ ఓం వక్రతుండాయ.